చలో चूल्हा में आग लगा देंगे. ఇవాళ మన కూరలు అయితే నూరి దంచుకున్న అల్లం వెల్లుల్లి పేస్ట్ వెయ్యం, ఎర్ర కారం పొడి వెయ్యం. ఇప్పుడైతే మనం చికెన్ ఫ్రైలా కొద్దిగంత సన్ఫ్లవర్ నూనె పోసుకుందాం. కొద్దిగంత పసుగొమ్మల పసుపు వేసుకుందాం. కొద్దిగంత తెల్లటి తెల్లటి ఉప్పు. కలాస్. కొన్ని నీళ్ళు పోసుకుందామే అన్న. దోస్తులు మన చికెన్ అయితే రెడీ అయింది, ఇది దించుకుందాం. ఈ చికెన్లో మసాలాలు కారం అనేది ఏం వేసుకోవద్దు, ఓన్లీ నూనె పసుపు ఉప్పు వేసుకోరు. జబర్దస్త్ ఉంటుంది, మీరు కూడా ట్రై చేయరు.